네가 다 받아주려고. 네, 안녕하세요. 차코TV입니다. 안녕하세요. 저는 이 자연회사에서 재밌게 일하고 있는 차코라고 해요. 저는 이 자연회사에서 그냥 여기서 재밌게 일하고 있어요. 그냥 여기서 뭐 자연에 대한 신비한 것들을 찾고, 그것들에 대한 재료들을 다 찾고, 그것들에 대한 이제 배우고 난 다음에 그것들을 아는 자료들 이런 것도 다 찾고 그냥 탐험만 하고 아는 거예요. 그럼 또 일을 시작해볼까요? 야근이라서 짭짭짭. 자, 그러면은 사실 여기는 초기부터 자연에 대해 그냥 아는 거, 모든 사람들이 마인크래프트 하는 플레이 사람들이 거의 모두 다 아는 것을 먼저 이렇게 자료를 만들어 써야 됩니다. 이게 컴퓨터예요. 제가 자료 하나 썼네요. 여기 놓고. 이 자료들은 제가 아직 다 완성하지 않은 그냥 종이랑 그런 건데요. 제가 우선 사장님에게 알려야 돼서. 사장님, 아직 퇴근 안 하셨네요. 하하. 아, 내 후배에게 내 일 좀 아껴야겠다. 야, 내가 일 좀 아낀다고. 너가 이거 해. 알겠지? 내가 여기 상자 안에 넣는다. 29개 알겠지? 내일까지 안 하면은 내가 너를 산산조각 내버릴 거야. 그냥 저는 안녕. 너는 왜 맨날 자는 방에 있니? 일도 안 하고. 잘 잤다. 자, 오늘까지 해보자. 너 했어, 안 했어? 했어, 안 했어? 너 그냥 여기서 잠잠 잤지, 그지? 응. 직원, 너 뭐해? 너 왜 여기 나왔어? 야, 어디가? 야, 우리 너 탐험하러 가는 거야? 오늘 밤까지 너 꼭 돌아와, 알겠지? 알겠지? 내가 확인을 해보겠어. 달렸자! 너 하나도 안 했네? 너 오늘 맨날 잠만 잤지? 어휴, 내가 어쩔 수 없이 다 해야겠구만. 사장님이 제보 의뢰를 했는데. 내가 문 열어놨는데. 자료는 만들었다. 그냥 지금부터 안 되지 말고 좀 탐험 좀 하고 와야겠다. 탐험하고 올게요. 너 되게 빨리 들어왔다? 대박. 와, 이렇게 빨리 들어오는 거 처음인데? 잘했어.
맞아, 여기 있네. 우리 똑똑한 양 미미. 너 색깔이 좀 바뀐 것 같다. 색깔이 좀 바뀐 것 같다. 뭔가 좀 챙겨야지. 반짝이는 수업 몇 개 좀 챙겨야겠다. 5개. 아무것도 없고. 쿠션들은 필요 없고. 필요 없고. 더 필요한 거 없니? 있으면 여기 먹을 거밖에 없네. 여기 있다, 여기 있다. 좋네. 근데 나는 아주 약간만 타고 나올 거니까 이렇게만 적어줘야지. 됐어. 다녀올게. 하루에 피서 다행이야. 길을 잃으면 안 될 텐데. 오, 벌써 자료한 개 넣어도 되겠는걸? 내가 봐야겠다. 아야. 우와. 우와, 예쁜데? 점프의 위인가? 버섯인데? 좋았어. 와! 걸려야지. 빨리 자연회사로 가서 뭔가 자료들을 다 찾았다. 자료 넣을 거 다 찾았어. 과장님, 제가 한 짙은 참나무 문명을 가져왔습니다. 그래, 잘했어. 이제 자료를 넣어야지. 아예 먹을 거 챙길 필요가 없네. 1시간, 아니 10시간 후. 자료 이제 다 했다. 사장님, 왜? 저 일 다 했는데. 그렇군. 아주 잘했어. 짭짭짭짭짭. 자, 그럼 이제 가서 좀 쉴래? 네. 쉬어야죠. 네, 감사합니다. 예, 쉬는 시간이다. 우후, 신나. 아주 좀 쉬지. 좀 제대로 해야 알겠니? 너는 왜 자꾸 나가? 빨리 들어가지 못해? 들어가! 들어가. 그렇지, 잘 들어갔네. 아이고, 미미야. 또 나갔어. 에휴. 그렇구나. 깜짝이야. 내가 쏘는 건 그때 내가 아까 먹었네. 그럼 내가 저기다 놨던. 이건 내가 해준 거니까. 비그박스에 넣어야겠다. 큰 박스가 있어. 그래서 아무것도 없구나. 그 색깔 수술들이 있구나. 차장감 더 있다. 옆으로 자란 나무. 너 이래.
너 이제 여기 지키는 애잖아. 나 지키지 않고 놀고만 있으니. 너 멀리 가면 안 된다. 선생님에게 일러야지. 여기는 나무 종류. 이제 이거 밤인가? 문 열어줘. 가다 말아. 알겠어. 이거 나 지금 이거 하고 있잖아. 이제 곧 밤이네. 너 빨리 들어가. 그렇지. 다시 밤이 되면 들어가는 거야. 너 들어야 된다. 졸리네. 너 잘 자. 차코TV였습니다. 감사합니다.